나 청바지 입는다고 해가지고. 비슷한 느낌. 근데 자켓은 너무 더울 것 같아서. 굳이 맞춰서. 페스티벌로 가는 거니까요. 약간 놀이공화 가는 그런 기분이었어요. 좀 이따 입고 한번 써볼까요? 서로 저렇게 골라준 거 기억이 나네. 재밌겠다. 누나, 준비 다 했어요? 슈퍼마리오다. 바지가 이렇게 찢어져 있는 거 같구나. 처음 가네. 처음 가네. 평소에 저렇게 입고 다녀요, 원래. 티가 나요, 이렇게? 몇몇 분들 여기다 막 이렇게 반다나 같은 거 차리는데. 반다나 좋아하는. 여기다. 페스티벌. 나잖아. 이렇게 찢어져 있는 거 같구나. 예쁜 바지네. 그럼 이제 출발 한번 해볼까요? 혹시 어제 만든 이거, 이거 있어? 레츠 기드! 슈퍼마리오다. 오우! 우와, 진짜 귀여워. 풀장도 있어? 슬라이드도 되게 이렇게. 너무 더웠는데 너무 좋더라고요. 우와, 너무 신나워. 우와! 우와! 엄청 재밌겠다. 우와! 벌써 기분 좋아. 벌써 맥주만 받아. 되게 청춘 같아. 역시. 모든 재미는 한국의 맥주. 와, 빨대로 마시는 건 샷인데? 입장인 kennedy. 브랜드 루 슈퍼마리오는 최우선 출장, 하이을record 나라 변호사도 들어. 中 İ Wood reportedly 다 들어온 가. 아 미쳤는데, 상은 모델로 그랬före. 무섭다, 정말. 원래 좋아하는데. 야, 내가 제일 좋아하나! 이거 무서울 때는 소리쳐야 돼요. 와, 재밌게 놀아. 진짜. 배고파! 되게 고개 좋다. 뭐야? 진짜.